হাই ফ্ৰেণ্ডছ, মোৰ এই ডিজে নিকু আছাম চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক। প্লিজ ভাই ছাবস্ক্ৰাইব কৰক ইয়াৰ। ये आपका पालन टाउन है, यहाँ में भी आजकल बहुत ट्रैफिक जाम हो गया। ये मार्केट को पहुँचाने पैसा ही पैसा हो गया। তুমি সিলা হয় উড়ানা मेरी मौना का रुको जरा, सबर करो, बोला ना।